మన మొబైల్ ఫోన్ డయల్ ప్యాడ్ పైన ఆల్ఫాబెట్స్ ఎందుకున్నాయబ్బా అనే క్వశ్చన్ ఎన్నిసార్లు అనిపించుంటుంది. ఒకప్పుడంటే మనకి పుష్ బటన్ మొబైల్ ఫోన్స్ ఉండేవి కాబట్టి మెసేజింగ్ కోసం నెంబర్స్ వెనకాల ఆల్ఫాబెట్స్ ఉన్నాయంటే ఒక మీనింగ్ ఉండేది. కానీ ఇప్పుడు టచ్ ప్యాడ్ వచ్చిన తర్వాత కూడా డయల్ ప్యాడ్ మీద వెనకాల ఆల్ఫాబెట్స్ ఎందుకు ఉన్నాయి, దాని యొక్క సిగ్నిఫికెన్స్ ఏంటి, T9 ప్రెడిక్టివ్ టెక్స్టింగ్ అంటే ఏంటి, ఆ ఆల్ఫాబెట్స్ ఏమైనా ఎక్స్ట్రా లేయర్ ఆఫ్ సెక్యూరిటీ పెంచుతుందా, అండ్ ఆ ఆల్ఫాబెట్స్ మన ఫోన్ కాల్ నెంబర్ మెమరీ రీకాల్కి ఏమైనా హెల్ప్ అవుతుందా? Let's get clarity on all these questions in this video with Insights with Veda. ఎర్లీ 20th సెంచరీ ఎప్పుడైతే ఈ రోటరీ డయల్ ఫోన్స్ బాగా యూజ్ అవుతున్న టైంలో టెలిఫోన్ ఎక్స్చేంజెస్ నెంబర్ బేస్డ్ కంటే కూడా లెటర్ బేస్డ్ డైలింగ్ సిస్టమ్ని బాగా యూజ్ చేసేవాళ్ళు అనమాట. ఈవెన్ బిజినెసెస్కైనా ఇండివిజువల్స్కైనా వాళ్ళ యొక్క నేమ్కి తగినట్లుగా వర్డ్ బేస్డ్ ఫోన్ నెంబర్స్ అనేవి అసైన్ చేసేవాళ్ళు. ఫర్ ఎగ్జాంపుల్ ఫ్లవర్ డెలివరీ బిజినెస్కి కాల్ చేయాలనుకుంటూ ఉన్నాం. సో దాని యూజువల్ నెంబర్ ఎలా ఉంటుంది, 1800356937. ఇది ఎలా గుర్తుపెట్టుకునేవాళ్ళు అని అంటే 1800 ఫ్లవర్స్ అని గుర్తుపెట్టుకునేవాళ్ళు. సో దాని నుంచి ఫోన్ నెంబర్కి ఎలా వచ్చేవాళ్ళు, ఫ్లవర్స్ అంటే 356937 ఎలా వచ్చింది అని అంటే, ఇప్పుడు మనం ఒకసారి డైల్ ప్యాడ్ చూసినట్లుగా అయితే అక్కడ ఎఫ్ అనేది 3 అనే నెంబర్కి అసైన్ అయింది, L5O6 అట్లా సిమిలర్గా S7. సో ఈ విధంగా ఫ్లవర్స్ అన్న ఆల్ఫాబెట్స్ని మన డైలింగ్ ప్యాడ్లో ఉన్న నెంబర్స్తో మ్యాచ్ చేయగలిగితే ఆ బిజినెస్ యొక్క నెంబర్ మనకి తెలుస్తుంది. సో ఈ విధంగా వర్డ్ బేస్డ్ డైలింగ్ సిస్టమ్ని బాగా యూజ్ చేసేవాళ్ళు మన టెలిఫోన్ ఎక్స్చేంజెస్ అండ్ బిజినెసెస్ అండ్ ఇండివిజువల్స్. 1960sలో ఈ రోటరీ డైల్ ఫోన్స్ అనేవి పుష్ బటన్ కీప్యాడ్ మొబైల్ ఫోన్స్గా రీప్లేస్ అయ్యాయి. బట్ అయినా కానీ ఆ ఆల్ఫాబెట్ సిస్టమ్ని కన్సిస్టెన్సీగా ఉంచడానికి బెల్ సిస్టమ్ అండ్ ఐటీయూ వాళ్ళు ఇప్పుడు కరెంట్లీ మనం యూజ్ చేస్తున్న లేఅవుట్ని స్టాండర్డైజ్ చేస్తున్నారు. సో ఈ లేఅవుట్ని సరిగ్గా చూసినట్లుగా అయితే ఇందులో 1 and 0కి ఆల్ఫాబెట్స్ ఏమీ ఉండవు, 7 and 9కి 4 ఆల్ఫాబెట్స్ ఉంటాయి, మిగతా అన్నిటికీ 3 ఆల్ఫాబెట్స్ ఉంటాయి. ఎందుకు 7 and 9కి ఎక్స్ట్రా ఆల్ఫాబెట్ ఉంది అని అంటే జస్ట్ టు మెయింటైన్ ద సిమెట్రికాలిటీ. అండ్ 1 and 0కి ఎందుకు లేవు అని అంటే 0 యూజువల్గా ఎమర్జెన్సీ అండ్ ఇంటర్నేషనల్ డైలింగ్కి యూజ్ చేస్తూ ఉంటాం, అండ్ మన పుష్ బటన్ కీప్యాడ్ మొబైల్ ఫోన్స్లో అది ఎక్స్ట్రా క్యారెక్టర్స్కి యూజ్ చేయడానికి హెల్ప్ అవుతుంది. అండ్ 1 అనే దానికి ఎందుకు లేదు అని అంటే 1 అనేది టెలిఫోన్ ఆపరేటర్స్కి రిజర్వ్ అయి ఉంటుంది ఫర్ మాన్యువల్ రౌటింగ్కి. ద సేమ్ స్టాండర్డైజేషన్ వాస్ క్యారీడ్ ఓవర్ టు టచ్ ప్యాడ్ మొబైల్ ఫోన్స్ ఆల్సో. స్మార్ట్ ఫోన్స్ వచ్చిన తర్వాత కూడా ఈ లెటర్ నెంబర్ మ్యాపింగ్ సిస్టమ్కి రిలవెన్స్ ఇంకా ఉందా అన్న క్వశ్చన్ ఈ పాటికి వచ్చి ఉంటుంది. ఖచ్చితంగా ఉంది. లెట్స్ గెట్ డైవ్ ఇన్ టు ఎగ్జాంపుల్స్. ఫెడెక్స్ కొరియర్ సర్వీస్ నెంబర్ చూసినట్లుగా అయితే ఇట్ ఈస్ 1800463339. సో దీన్ని వాళ్ళు ఎలా గుర్తుపెట్టుకుంటారు, ఈ లెటర్ నెంబర్ మ్యాపింగ్లో మనం 1800 గో ఫెడెక్స్గా రిప్రజెంట్ చేస్తాం. సో G స్టాండ్స్ ఫర్ లెటర్ 4, O స్టాండ్స్ ఫర్ లెటర్ 6, FEDE స్టాండ్స్ ఫర్ లెటర్ 3, అందుకే మనకి 4 కంటిన్యూస్ 3s వచ్చాయి. అండ్ X లెటర్ మ్యాప్ విత్ లెటర్ 9. సో ఈ విధంగా గో ఫెడెక్స్ అనే దానికి 1800463339 వచ్చిందనమాట. సో ప్రతిసారి నెంబర్ గుర్తుపెట్టుకోకుండా మనం గో ఫెడెక్స్ అని గుర్తుపెట్టేసుకుంటాం, దాని దగ్గరగా డైలింగ్ ప్యాడ్లో నెంబర్ మ్యాపింగ్ చూసుకుంటాం, నెంబర్ వచ్చేస్తుంది. సిమిలర్లీ ద కేస్ విత్ AT&T, దానికి వాళ్ళు ఎలా రిప్రజెంట్ చేస్తాం, కాల్ ATT. సో C స్టాండ్స్ ఫర్ లెటర్ 2, A స్టాండ్స్ ఫర్ లెటర్ 2, అట్లా T స్టాండ్స్ ఫర్ లెటర్ 8. సో ఇన్స్టెడ్ ఆఫ్ రిమెంబరింగ్ 180022555288 సింపుల్గా 1800 కాల్ ATT అని చెప్పి గుర్తుపెట్టేసుకుంటాం, మనకి నెంబర్ వచ్చేస్తుంది. సో ఈ విధంగా బిజినెసెస్ అండ్ ఇండివిజువల్స్ వాళ్ళ ఫోన్ నెంబర్ని ఆల్ఫాబెట్స్తో మ్యాప్ చేస్తూ ఉంటారు ఫర్ ఈజీ రిమెంబరెన్స్ బై ది కస్టమర్స్. సో దిస్ ఈస్ హౌ ద లెటర్ నెంబర్ మ్యాపింగ్ సిస్టమ్ అనేది హెల్ప్ అవుతూ ఉంటుంది అనమాట. మన ఫోన్ నెంబర్ మెమరీ రీకాల్కి అలా హెల్ప్ అవుతుంది. మనం స్టార్టింగ్లో T9 ఇన్పుట్ సిస్టమ్ అని చెప్పి మాట్లాడుకున్నాం. దిస్ ఈజ్ నథింగ్ బట్ మన పుష్ బటన్ కీప్యాడ్స్లో మెసేజింగ్కి యూజ్ చేస్తాం చూసారా, అదనమాట. 90s కిడ్స్కి ఇది బాగా తెలుస్తుంది. ఫోన్ అసలు చూడకుండానే ప్రిడిక్ట్ చేసేస్తూ ఈ నెంబర్ ఈ ఆల్ఫాబెట్కి ఉంది అని చెప్పి మనం మెసేజెస్ చేసేస్తూ ఉంటాం. దట్ ఈస్ నథింగ్ బట్ T9 ఇన్పుట్ సిస్టమ్ ఆర్ T9 ప్రెడిక్టివ్ సిస్టమ్. అండ్ చాలామంది పిన్ అండ్ పాస్వర్డ్ సిస్టమ్స్కి కూడా ఈ ఆల్ఫా న్యూమరిక్ మ్యాపింగ్ సిస్టమ్ని యూజ్ చేస్తూ ఉంటారు. ఫర్ ఎగ్జాంపుల్ మన ల్యాప్టాప్లో పాస్వర్డ్ అనేది హలో అని పెట్టాలనుకున్నాం, దానికి హలో అని పెట్టకుండా దాని యొక్క ఆల్ఫా న్యూమరిక్ సిస్టమ్ మ్యాప్ చేస్తూ 43556 అనే పిన్ కూడా మనం పెట్టేసాయి. సో దిస్ ప్రొవైడ్స్ అన్ ఎక్స్ట్రా లేయర్ ఆఫ్ సెక్యూరిటీ టూ. సో ఈ విధంగా మన యొక్క ఆల్ఫా న్యూమరిక్ సిస్టమ్ని ప్రెడిక్టివ్ టైపింగ్కి, పాస్వర్డ్స్ అండ్ పిన్ కోడ్స్కి అండ్ ఎస్పెషల్లీ మన ఫోన్ నెంబర్ మెమరీ రీకాల్కి బాగా హెల్ప్ అవుతుంది అనమాట. సో దిస్ ఈస్ ద సిగ్నిఫికెన్స్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ ఆల్ఫాబెట్స్ ఆన్ ద డైల్ ప్యాడ్స్ ఈవెన్ ఆఫ్టర్ వి ట్రాన్సిషన్ ఫ్రమ్ rotary dial phones to push button keypads to current smartphones. So as you now understood its significance, నెక్స్ట్ టైం మీరు ఏదైనా ఒక బిజినెస్ యొక్క టోల్ ఫ్రీ నెంబర్ చూసినప్పుడు ఆ నెంబర్ ఈ ఆల్ఫా న్యూమరిక్ సిస్టమ్ని ఫాలో అవుతుందా లేదా అనేది ఒకసారి కాన్షియస్గా అబ్జర్వ్ చేయండి. థ్యాంక్ యూ. ఫర్ మోర్ సచ్ ఇన్సైట్స్ ప్లీజ్ సబ్స్క్రైబ్ అండ్ ఫాలో ఇన్సైట్స్ విత్ వేద ఆన్ యూట్యూబ్ అండ్ ఇన్స్టాగ్రామ్.